หนึ่งละ มีความนอบน้อมถ่อมตน มันก็อยู่ไสมันก็อยู่ได้เด้ อยู่ง่าย แม่นบ่รู้จักกันมันก็อยู่ง่าย เพราะว่าเรามีศีลมีธรรมอยู่แล้วในตัวตนของเรา สองละ เคารพครูบาอาจารย์ สาม บ่เกียจคร้านจั่งซี้ละ มันก็อยู่ได้ อยู่ไสก็ได้ มันก็มีความเสี่ยงธรรมดา เพราะว่าคนเรามันก็ผ่านร้อนผ่านหนาวมาหลาย บ่แม่นว่าสิมาดีเข้ามาโลดก็มี ผู้ดีก็มี ผู้บ่ทันดีก็มี ผู้กำลังมาฝึกตนได้ดีก็มี นั่นคือโอกาสที่จะให้กัน แต่ว่าเราก็อย่าลืมนั่นน่ะ มีความไปไสมาไสมีความนอบน้อม นั่นแหละ เนี่ย อยู่นี่ก็ได้พระคือกัน คือเขาว่าคือกัน กุฏิสบายสบาย นี่ อยู่กลางสวนยางนี่ ผู้ใดอยากมาอยู่มาปฏิบัติมาขัดเกลา อยากอยู่กุฏิน้อยๆ ม่วนทั้งพี้ มาลองเบิ่ง มาลองเบิ่ง มาเบิ่งกุฏิ ข้างในก็มี ผู้ใดอยากมา นี่ ผู้ใดอยากมาปฏิบัติ มาจำพรรษา มาอยู่ลองเบิ่ง ม่วนได้ พระภิกษุสงฆ์ เอ้า พุ้นกุฏิพุ้นกุฏิหนึ่ง ทำบรรยากาศดี ห่างจากหมู่บ้านเป็นกิโล ทางนี้ก็แม่นสวนนี่ ผู้อยากมาอยู่มาติดต่อได้ที่ใต้ลิงก์นี่แหละ เบอร์โทรที่ปักหมุดไว้ให้ ผู้ที่สนใจอยากจะมานะ มาจำพรรษา มาหาความวิเวก ที่นี่ก็มีการ ในพรรษาเพิ่นก็มีการทำวัตรสวดมนต์ โยมก็มาคือกัน ก็ยินดีเนาะ ไปเบิ่งหลังหนึ่งอีกนะ หลังนี้ก็มี อยู่แบบว่า หลังนี้ก็มี อยากมา ศาลาก็อยู่พุ้น ศาลาอยู่หลังสีแดงๆ พุ้น นี่เป็นกุฏิ อยากจะมาอยู่ เพราะว่าอยู่นี่ก็อยู่ผู้เดียว เอ้า อยากมาอยู่นำ มี บ่มักอยู่หลาย ก็มา รับอยู่สองสามรูปพุ้นละ พุ้น ข้างในห้องเพิ่นก็ได้ มีหม่องวางบาตร มีหม่องเรียบร้อย หม่องนั่ง ผู้อยากมา นี่ก็เดินออกไปนี่ นำทางนี่ ออกไปศาลาได้ เพราะว่าห่างจากหมู่บ้านเป็นกิโลอยู่ โลกว่าอยู่ แล้วก็พอดี พออยู่ ว่าธรรมชาติต้นไม้ก็ โอ้ หลายอยู่เด้ สนใจก็ พระภิกษุรูปใดสนใจก็มาลองเบิ่ง นี่ ห้องน้ำก็อยู่นี่ ห้องน้ำ แบบมีถนนไปสวนเพิ่นละ ไปจากนี่ไปภูก็มี มีภูประมาณ 500 เมตร มีภู เพิ่นก็มีอีกกุฏิหนึ่ง นั่นอีกกุฏิหนึ่ง นั่นล่ะ ก็มา พามาเบิ่งว่าอาจารย์ภิกษุรูปใดอยากมา ก็ม่วนเด้อ เดี๋ยวปักเบอร์โทรไว้ข้างล่างนี่ล่ะ ขอแต่ว่ามีใบโฆ รบเรียบร้อย หลักฐานการบวชเฮาหั่นล่ะ เอา ไว้ส่ำนี้ก่อน คลิปหน้าพ้อกันใหม่